ညင်တဲ့ချင်းရှိပါစေကျွန်တော်မတ်လ31ရက်နေ့အထိဖျားသခင်ပူဆောင်းတော်မူသောဂျေဇုတော်ကြီးပါတယ်နေ့ရက်စင်တိုင်းကြည့်ရှုခွန်အားယူတော်သူများသင်တို့အားလုံးကိုဖျားသခင်ကောင်းချီးပေးပါစေဆုတောင်းကြပါစို့ဖျားသခင်ဂျေဇုတော်ကြောင့်မတ်လ31ရက်နေ့ကနေ31ရက်နေ့အထိကျွန်တော်ကိုဖျားသခင်လမ်းပြပူဆောင်းလို့ချီးမွမ်းပါ၏ဒီကနေ့ညနေကြာရမယ့်တရားစကားတိဆောက်ဆရာဖြစ်စေပါကြည့်ရှုသူအားလုံးကောင်းချီးပေးပါ
Jesurogo Chimamare, Cherutiasi and Tato Tawia Pia, Digon Zene generally done it up Chibare. Adiga Janga Rogabo Jankani Sashi and in a Sachao Yahoya Jankani Thousand Ne and a leap Chibare. Rajazarema Pia King at Yasi and Jenny, Mia Shibare. I take on him a general Sangangu, Jerry Lanida, Diginiso, Jeru, Satakum Yauti, Yashibi, Chibar. Ajani and Sendai Pambian, Nuibi, Dwabare, Aradini Lejon, Nuibi, Dwamam, Shed, and Amatigaro, Gabauji, Lomuzi, Genamanegaro, Thorong, Gomora, Mu, Adiasi, and Genamatongaro, a good to be ma, Taumiane, Paro, being yet Puego, Diasi, and Jim. Namaligaro, A young Usa, Mupian, Kugu, Mu, Luere, Dudi. Either la do murigo, piatke, diasi, and get eh? Namangaro, gora ne, do ye lumiago, piatke, diasi, and get eh? Namachogaro, dia, do giri, letama, either la lumurigo, piatke, diasi, and get a gogo, mood, wege, lupchet, and amakunaga, ahane, do ye midazu, seeing in kayare. Namashigaro, ashuri, shimmy, and tana creek, diasi, and yen kayare. Tana creek, dem hobu, do ne, but the day. To yes, the Rory Diasi and Kayar, Esra, two yare, Dari, who general these lila gave up. Namakuga or Mana town lawy, Janchok do Nibuka Niza, Diasi and Kayare. Namata Sega, Billa Shaza, me, Nibuka Niza, ye, Darolu Pobiare, the Chogale, Mido, Lule Biore, Blue Baby, Duga, Piake, Maneta de Yagu. Looks sound at the job to Diasi and Kayare. Sabi ye tau sare ka bimanoga quatine. Mu ye tau sare jau piadkea, tuni yama, we see and get es or a go cheruminy yaniga. A myang lila gave up. Digging around a mer setigaro. Shamari mu a mu kaunzij. Aradi shamari mu so aro general yonji dure, kanakana jabure, mu pshede, or shamari mu ma bablo mu kaunale. Pajam piadking adi shamari mu go see and ale. Tago Jordi Grignani Lila Mamchede, and a donga can ye sacone and a dip donga can ye sashi and a chago paye, Eddie Jangago Jordia Mamchibar. Arashiwuzoa di Shamari Muma Piad Kinga Mokounzi de Yago, Prophet Eli Yanet, Obio Kaimar. Get a little pachime, no? Dish gila be, dish be muda, Eli Yaga, Nangu, whether either lam yu piadke, Tawia Pia, Adashin or Mudi Danga, a quim machine bay. In Tanka la palo mo, may you are name macha yahoo? Ahame amwesui. Already, this should be muta, Ilias or Roger Alundi, Prophet Shede. Two apia piatke, and Tobi Biokine. Shamari mu mare, mo, may you have name machao. Piojanaro mo count ye shall. Pablo di mu ma mo count ye shalles or Shamari mu, o choke de baye, ahaga, do jay lulu. But you so much in any time be my babble, do I yell? That our gowns are moved in Luemai and lay Piat King up, the Baba being a sea in that day, so I do yer. I don't get the sea in a Jangyago Maduagin, the Shamari Mu yet the mind leap your biagin. Shamari Mu Suraga Pegani Pilarale Bajang Shamari Lu Corale. Not Dalio Nenelli did the mind leap your biagin. Shamari Musuraga, Begani, Pibi, Bajam Shamari lo colles or the mine shiver. Enagabales or either la dime be ye, milk pine be ye. Omri lo col. D. Omriga. But do ye a peep shillays or aha minji ye a peep shit. Eri Omriga. Do chow yaw meal be yem shit. Miao Pine, a chow yaw meal beam shed, not general Miao Pine, or my mere quaja of your jet. Either Eli Bramon be a sholo, do you be a dawi, daddy be a sholo. Sholmon be a gadami and a chunk with or. Tao mango, sholmon ye, tha, yo ponga, ocho de, that tao mine, judabiani.
Miao Bang Go Sean Mo Ye Biduga Sia Ni Baye Tha Ye Yo Bawa Ocho Eri Ye Yo Bawa Di Miao Bang Ye Pramon Zong Bien Shalari A Pramon Zong Bien Miao Bang Bien Ye Yo Bawa Ni Sa Yi Lai Chow Yang Miao Bien Di Omri Pit Eri Omri Ga Thula Tama Di Shamari Taung Yi Go Gero Shamari Zwa Yen Wa Taung Yi Bien Eddie Taungi go down shin shamira lukor. Eddie down shin pine shin mo shamira. Eddie shamira shiani, we quat nasen and what way later. Webido, Eddie Taumo ma mu de later. Eddie mugo, I shin shamira ye. Amigo suevi shamari lukor up shed. I'll be a jene. Miao Banye, Chow Yao Miao Bian, Omeriga, Ahaya, a pilebjet. Sorry, the Omeris are young Surabi. Tuga, the Shamari Taungigo, Taungshin Shamira Lukor. I Panshin, I Tao Ye Panshin Shamira. I Shamira Shianing, we quite not saying it to Wellide. Webby, I Tao Mama do mute like. Eddie Mugo, Shin Shamira, ye amigo, a sweb you be. Shamari Mulu Tamu Lida Eddie Niansa Shamari Suvi Eddie Mu Pobola Rapshit. Era Jerome Papiame, though you can't eat such up. Though you can't eat such up. Again, a salio Papiagen. Shamari Tango, Town Shin Shamira Night. We quanna say ne way we down bomb Mugo to eat. To Mugo, Town Shin Shamira, amigo, a sweep you the pay. Shamari who you eat the mole eat. Omri the Tarapia shit on I do say go beautiful. Mimi shima chip poodle to a pound or tata yue sonye. Omri sorreba yenga. Eddie Taumbo Taung you webby. Taumama mute baby. Shami ra sorre pine shen ye amigo. A sweep you be shamari lo. Eddie mugo. Name be like. Taum shamari muli. Taumbo muli. Shit. Mia bayan murole. That Shamari Mue, Pobalare, the mind of Jopia. The young good general beginning any Lila ma changa jet Jopia. Never did that Shamari Musera Omeriga, Taunshin Shamira, Shiani, I Taungu Webby, Taumoma Mute, Shamari Mulu, Cogere, Eri Bayan Omri Gurangle, Ayan Sure, Bayam Chede, Ahaye a Pipchet. Miao Banye, Chow Yam Miao Bayam Chet. Your bangan is saying, get to the chatome, do the checker, your bangan, ye your bangan is saying, ye your bangan, never did down my milk buying a promoso be. Ye your bang be, do the being a nada, that the being a basha. Zadota be a ila. Nayam yaw be a zimmery, conayabian. Chow yaw meow be a omery. I would the omeryga, I shall marry mule. Take it. Conayam yaw be a aha. A good eat. A Omri at the Aha Latama Mukam Yishar. A pay Omri less sore. Tha Aha less sore. Now, Boama, thanks so yin, Piama check them yan ye. Dan catching see yin yin ya tu lulu piaga. Pubi de surago. Do yar. Down in January at the Dama, sojin ta kaumia de piago. Go where they do a kaune at the dane at the shin ye. Piaga kaunji, wam yau chin yin that chingo. She said, "Sir, do you?" Now, Shamari Mudi, Jilu Bobola Mom, you are name a jalu, bure. Aranali on Bioyen or D. the Mahama or Blue Web Yolace Rock. Though you can't you suck on it and demo, Mom, you are name a jalu, Web Bure. David Demolitia, ma, Shinyako over us, a kanji nga, and in suck on such shit, Joe Papia. Yako kanji nga, suck on such a ma. Do up, pa ye talis rock. Idia the Naruke do logger and Diago, Chinley, though do pit or lay. Move me, you are me, jump to be suit down door a car. Don't need chowla palo me, bodo, move me, you are be. Nee, eat the pan suit down door car, mo gong in thee. Mo you are ze eat me, gee, the lemmy, thee go. Thee lee, she a go, or a second inga.
Angin sekurang negani sesiati pih. Tahun jenaruk a di jambai gubo. Tapi tu mah jago ngah sekurang sesiati ku cibi. Oh rasamari mew matau ne cawla mukang ye share suvi biora. Tiga orang tamau matau ne cawla mukang ye share lu yitara mahu. Tujuan ni di James lu korai tak kisah ye ni jago. Jago gar gero di rasamari mew mah mukang ye share sing tu mui rau mui. แต่เมื่อพระองค์เสด็จดีเชียงก็ว่าสัตว์ดูยีเลยครับพยาพอบีอารมณ์ดูตีเลยแต่ยังตัวจุยีเลยเราดีเดมองจ้ามาต้องเนี่ยชาวลาวมุขของยีชาเรลูกมีโอทาวด์แต่เมื่อจ้ามาเว้ต้องเนี่ยชาวลาวมุขของยีชาเรลูกมีโอทาวด์ทาวด์สวยผิววิโรดียาวจีเจียมพิ้งอาหารเมลทัมมาต้องเนี่ยชาวลาวบับพิเคเลยมุขของยีชาเรบ้าจังเลยสู้บ้าจังเลยดูใจผิวบ้าจังเลยน้ำมันทาวด์บ้าจังเลยสิกใจอัตชัลล์ ตอนนี้เนี่ยจันรุกะสิจักอัตชนะท่าพยาเยอลูดายนั่นเชียวเท่าที่เอาจริงจริงเนี่ยมาตัวเด็ดเดียวเช็คกันบ้านเราตัวเนี่ยชาวละมุขเขาหน้าเลยสุดที่อาหารเมื่อสุดวันนู้นอาหารเมื่อหน้าด้ายาบุพยาธิเก่งอ่ะดีลูกพี่สิแต่เป็นจังสามาดีลูกเล่าเลยอาหารกันหน้าไม่เอาเลยหน้าไม่เอาเอาที่เอาจริงจริงอันเป็นหน้าด้าสุรากะ ลูกพยาก้าตุ้งสีเปลี่ยนเลยวีรอตัวโตเป็นเช่นกันสิจนะแต่เป็นนาวน้าไม่ยากเย็นลูกอ่ะปูวิปัสสีเลยปูวิสงสงนะแต่วันนี้นี่จันนี่อาบีจันนี่เจ้าหนี้กูมองมาจันรู้ยังแต่จามาพยาธิเก่งมันยังแต่ด่าเล่ามีเย็นจันรู้กันนาวน้ายากนาวน้าสุรากับพยาธิเก่งมันใช่เลยยาวเล่มันจีโร่เล่าเช่นสิกูมันจีโร่เพราะฉะนั้นพยานเนี่ยแต่เรื่องแต่ด่าเนี่ยแต่เชื่อมีพยายามยังเอาดอกเรามาดูอะไรนี่ อาหารก็เราหน้าด้านสุดที่มันมีตุลุบเยอะเลยตุลุบหน้าไม่เอาเอาเนี่ยโลกมันหน้าด้านไม่ยังสี่เย็นเจนดังขัดเชียบไปเลยปูปูยาวหลายสุรากูแต่มาจังสักก็จันรู้กูไปเลยพบยาแต่ยังไงกูต้องเนี่ยชาวลาหมู่เขาอยู่เช้าเลยแต่เมื่อต้องเนี่ยชาวลาหมู่เขาอยู่เช้าไปไหมอายาเอาเสียก้าวหน้ากันที่ใต้มีมาด้าต้องเนี่ยชาวลาหมู่เขาอยู่เช้าละอีลี่อะมันก็พูดเยอะพี่อาจจะตู้จีอันเนี่ย เมื่อได้จุ่ยเลยแต่ก็จีกันส่วนไม่ยุ่งยากเพราะนั่นมันลีสุดท้ายจะเบี้ยวจริงๆแล้วไปเขยเนี่ยกาลาพี่ป้าสิพยายามที่เงาตู้ตามมีตัวไม่ยุ่งยากเลยทั้งสองเนี่ยเรามาเจียนเจียนพันพันเจียนเซนต์ได้สุดด้วยแล้วนี่เป็นพยายามที่เขยเล่าเย็นดูมีอะไรบ้างเล่าค่ะไม่สวยแต่ยังพยายามมีเกิดว่าจะเสียงพยายามที่เขยเล่าพี่เฮสุยเลยเจียนเจียนพันพันอ้าวเสียเลยแต่ขันใจไม่สุระนึกว่าดอกกันจันรุกุบาเปล่าสกับพี่ว่ะ เขาเรียนมาพี่นายมูอ้าวเสียอีดำเป็นคันซาบเอาเลยจีเลยตัวนี้ชาวลาหมู่เขาเนี่ยทำไมอีลี่อะมึงอะบูพี่อาจจะช่วยเลยน้าวซาริดามิวอะมุสุมานเนี่ยตุคลีมึงอะบูอีลี่อะอุตรุสาช่วยเลยกับพี่อาจจะตัวนี้ชาวลาลงตัวอุสับจันช่วยเลยแล้วเด็กคนนี้จะรู้เรื่องเดินหาตุมยังไงตุเล่งไงตุมยังเจ้าตุเล่จ้าไหมตุมยังดูกายอย่างตุเล่ดูกายอย่างไหมตุมยังอันนี้พี่ยังเอารู้เลยดูกายอันนี้เรื่องเจ้าอย่างไหมเจเนี่ยเด็กก็มาหูบูเบีย ตุ้มยังก็ได้เชื่อมันเต็งอพยพกันตรงช่วยไหนตุ้มยังจะได้เชื่อมันเต็งมาช่องในเจนชีไหนตุ้มยังได้มาเชื่อไหนเนี่ยเชื่อมันเต็งอพยพไหนเอาเนี่ยพยายามเข่งอ่ะลูกบีไหนเนี่ยสวดด้วยถ้าเกิดนกบดอจะรู้สึกฮับอยู่ดาวจีเลยอาหารเย่เชื่อมารีมิวมาฮัลล่าลูเรียอารมณ์ดูข้าวเยาว์ได้เจนอิลี่อารมณ์มึงก็ผู้มอสโซมาตามีมึงก็บ้าผู้ที่นี่เต็งเลยฮัลล่าดูข้าวเยาว์นี่เด็กเชิงกาลามาฮัลล่า ดูใครยาวนี่เลยนี่ยามันนี่ยามีเมื่อเงาเต็มมาเจ้าพยาธิเข่งอ่ะเต็มหูตาวิญญาณเนี่ยแต่เมื่อครูรู้สิเลยเต็งอ่ะพยาธิสกันเนี่ยตัวลาบูลูเรสุรากูเอ็นนักว่าตัวสกับพี่อ๋อดาวนี้เนี่ยชะตัวนี้ก็มองมาไม่เอาแต่เราแค่เขียนนี่เลยใช่ไหมฮะล่ะพยาธิเข่งอ่ะตุ้ดตาไม่รู้ตัวกูเอกาบ้านเราเนี่ยสอตัวเนี่ยปัตตาเด็ดเจ้าตัวกูเป้าเนี่ยเจ้าตัวกูยิ่งเนี่ยเจ้า พยาก็ตุ้ดตาไม่รู้ตุ้ดตาเวนอยู่เลยสวดด้วยแล้วนี่เนี่ยชะตัวนี้ก็มองมาแต่พยาไม่ยอมมีพยาเนี่ยมาปัตตาเองพยาเนี่ยมาป้าอุท่าเองเนาะตุ้ดตาเวนเต็งอยู่ว่ามาพยาเนี่ยป้าอุท่าเองพยาเขามีเจ้าวังคันเองพยาก็ยองท่าเองพยาก็ตุ้ดตาเวนเต็งตัวอยู่บีเลยแล้วนี่เนี่ยจะเรื่องเสียงยังไงกูตาเวนกูอยู่ว่ามาละกูตาเวนพยาอยู่ใครมาละเอลี่ยากรอตุ้ดตาเวนตุ้มอยู่พยาอยู่ใครเนี่ยก็พยาตาเวนอยู่บีช่วยเลย
มองสูงมาตามีอยู่เลยพยายามที่เข็งก้าตัวดาวน์ยูจุยเลยบางอย่างเลยสอตู้เย่พยายามลู่เอลียาโก้พิวซูสองสาวจุยมือเลยจังพยายามดาวน์ยูเลยดาวน์นี้นี่โลกามันก็ดาวน์ยูคุยมือเลยไม่สวยแต่เป็นพยายามที่เข็งก้าติงูดาวน์ยูขายเงี้ยดาวน์ยูปีเงี้ยเต็มตัดตาเลยแต่ในมารีสุดท้ายจะตุยอะไรแต่เอลียารู้มั้งกับบุ๊มองสูงมาตามีมั้งกับบุ๊มแต่เป็นชามารีมีมารอชี้เจตุนี่ชาวลาบาลงบาเปล่ มูข่าวยิ่งเชื่อเกิดปีตัวทับย้อนไปแบบต้องอย่างกันยิ่งเสียเงินงานนี่ชอบไหมไอ้ลูกมูข่าวยิ่งเชื่อเลยจ้าอาหารเมงอะไรตัวเย่ตบเบ้บ่เนาะนั่นเราเอาออบดีลูกคอยไอ้ออบดีเนี่ยตัวตัววิจิเลยตัวที่เลยตัวจะอุ้มเชิดสวาเลยดีเลยแต่เมื่อตัวจีเด็กก็แค่อะไรจะรับจิ้มไหมต้องอย่างกันยิ่งเสียเงินงานนี่ชอบไหมอาหารกันเลยเดี๋ยวไปลงโน้ตเลยเลยอยู่สั่งยืดเวียนเช้าเมียดูอายุยืดตัวเราเล็กสามปองกูมัดดี มีเนี่ยลารู้ดีแต่ลูกมีเจ้ามีเป็นกูตุยกางตุยเลยมีหูออบรีอาสูเลยจำได้ไหมอาหารเมงานนั่นออกมาสูเรเป็นยังไงเดี๋ยวเมื่อไอสูเรเป็นยังน้ำมันนี่เด้นั่นเราเอาออบรีจารออายังกาวน์อาหารเมงมาเจสเบล่าโปรไฟล์ดีว่าทำไมลูกเด็กใช่ไหมไอรีนั่นเราเอาออบรีกับมีด้วยเนี่ยมาโปรไฟล์ยาวงาเซงาเซซีนักขังควบีมองเนี่ยจีช่วยบีพัฒนาบีบุร แต่จำเอรีนั่นเราเอาออบรีเยสุดาวน์เราพยายามนำยังอาหารมีเยสุดาวน์เราพยายามนำยังไปยินสูบีเมสูเรไปยินน้ำมันนี่เรออบรีอะพยายามที่อันนี้นี่รอพยายามที่จะออบรีโอกาวน์ชิบีแต่กันนี่โลกะมาสูยวานเนี่ยมันนี่บีเมพยายามเนี่ยตัวเอรีเนี่ยมันที่เย่กาวน์เนี่ยอยากกูพยายามที่เก่งอะยินสีเดสวัตุยะ มีอีกสิ่งเดียวสัตว์ที่อะไรแต่วันที่นี้จันทร์รู้เหตุต่อมาจันทร์รู้เหตุต่อมาแต่เจ้าที่อยากกูจันทร์รู้ก็เส้นเจ็บบุพเพอะไรออบรีก้าก้าวหน้าดูแต่เป็นตุบยันสูเรมีไปยันสูบีเมออบรีก้าวเนี่ยอะไรเดียวจีจีอาพีจันทร์รู้เหตุต่อมาจันทร์รู้เส้นเจ็บเสียก็เส้นไปยังก็ อันนั้นเดียมาบัพเพเลสุดวันเนี่ยแต่เจ้าเนี่ยพยายามกันงาตัวกูตัวเจ้าสี่เนี่ยนะอากูเลยตัวออบรีกูขอตัวบีฮาร์งานนายงามาตัวเนี่ยชอบลำโขกเนี่ยกว่าเลยงารู้เลยมีเป็นเลยบาลีตัวกลางตัวเองก้าวมาทำดีไล่ชาเร่จันทร์สารุยเร่พี่เรียกตัวดีจะพี่ลงน้ำยาเอาเวบันยุยอาหารเนี่ยออบรีดีแลนด์ชาร์จีทวดว่าใจพี่เจนน่าก็ตัวอาหารเมียพยายามสกัดน้ำมาเท่าเนี่ยเจ้าตัวนายงามาโมข่าวเนี่ยยิ่งชาเร่แต่เมื่อตัวนายงามา นี่เร่พยาธาตมีอบดีรู้เอลียารู้มุกสูมาเนี่ยตามมีดีรู้พยาดาวนอยู่เลยไปยังสูเรจ้าวตายบีกูพยากาศีเมียตุตามมีรู้จุ้ยบีตุดาวนอยู่เลยเอาที่เอาชี้เจ้าพี่พยาธิเก่งอ่ะกาวดอตุสูดอตุกูตุเขยจ้าบีตีเร่สุรากูตุยะแล้วจริงเลยอาหารก็ ตัวน้ำมาเท่าไหร่ก็ได้บีตบีลงตัวชาวบีรอดจีบีได้บีมาเลยโซเชียลมูเนวีบามูรีเบย์ยาวละไปเจ้าไหนตัวรวยมากสุดทัศน์ตอนนี้นี่จริงๆจะทำอะไรกินยังนี่เส้นเจนเสียก็อาหารลูกสูเรไปยองพี่อาต้องเนี่ยชาวล้อมูข่าวยิ่งชาจีบีเมตัวได้บีมาเนี่ยเรออบรีดูเอลียารูเอลิเชรูมูสูมาตามีรูพี่อาที่เก่งอ่ะช่วยเลยตอนนี้นี่จริงๆก็ หากูเล่ข้าแม่ให้กูเล่จะแม่กูเล่ดูข้ายาวเมนสุเรด้วยโอ้มาด้วยสิลูกพี่อาจจะเก่งงานตัวดูจีจ้าวเมนด้วยสิจินะพี่อาจจะเก่งตัวลูกพี่นายเนี่ยสว่าจงสิจินะแล้วอีเดอร์ลูกพี่ตัวเรามันเนี่ยลิซเอปะเด็กก็ยาวใจไปชอบใจไม่มาเนี่ยคลิปอันนั้นฟังจอเราขมายาเด็กเราดีนั้นฟังจอตัวบ้ามาลูกจีมาลูกอะไรหมดตัวพี่อาจจะไปชิกัว แต่ยังที่อาจารย์นี่แรงเท่าไหร่นี่ใช่มาโมเดลใดเนี่ยใช่มามีใดตัวนี้อะไรแบบโมเดลใดส่วนโมโอเนี่ยอันนี้โมเดลใดเนี่ยยังจะรับบาปเลยไอ้โมเดลใดนี่จะคุณลองมาจูรีมีรูปแบบเทเลนอร์อะเจเนียมมาเอาไหมเนี่ยดีเนียลีแบบกว่าบีเลนเนี่ยดีเนียลีแบบกว่าบีเนย์ไปลองเลยส่วนดีเนียลีมาแบบกว่าบีพิจารณาเนี่ยตอนนี้อาบีเจนมาชิเลยยิมจิวไม่สวย ที่ชีเรนี่มาพยานเนี่ยกูเกรนี่ไอ้นี่อะไรแบบกว่าบีพยาบาปเลยกูเอกาบีลัมพยา
Sound thing is, so Rago, Digini Sinja Mupje Day. Doubtini Ahab me at Tata. Sonia Day, Dajans. Two up time be seeing Kayabi me. Two time be my gown on to the European King as you be, Quaker, Maza, Jimmy Days, so General Sinja Mupje. Doubtini Loga Imahala, Gabaji Pian Piavame, Piadga Bure, Naye. Chance of my popiare, Bendu Taloma, Mapia Yabu, down Piatica Griti. To pure and pure dialogue. A Lugada, Paya pure is gow, not Taubu, Lura. Down in Jerusalem, Mapia's gow, not Taung ye. Kayeno Galama, Generuye, go Paya, Latoha, Chide, Quaker, Salmabi, Longchomu, Benine, Surago, Apije, Naso Pepe, little could be obinigo, Chochema. Takaronga, America Nangaman needed Saisa Diaga to Italy Nangango Yaba, Italy go Yaba. To Italy go Yaude Kama, the Venice Murogo to Yagor. Yagorega to the Ganjin and to got coffee Zima, coffee to Thauber. Thauberega to Ned to the Ganjin, Thauberega to the Ganja, Eddie Venice Muroma needed Eddie coffee shop go called Obido, Turnio coffee Zim Wimirega to the Ganja. Coffee mare come up, blue marlins raw. Coffee don't go be balloon mar. Ha, marriage, my way, decides here too. The engine pure hung around near there, me balloon don't go up, mara lady. Alan and the engine pure mimicry about it, can I know? As you have a coffee charre dua, that your coffee la char. So where do you? I la charre, Jim, my way. Coffee di. So where is she, not quite la char. อ่าดีไซส์เนี่ยตุ๊ตะเงินเนี่ยมีเนี่ยมิต้องกว่ามาบีบ่รู้นักขวัญล่ะจ้าเอ้ออะไรไม่มีดีบ่ฮู้เด้ไอ้เจ๋มมาเว้ยไอ้นี่สะบวยโดลีกะไอ้นี่ไซส์เนี่ยตะเงินเจ๋มมาเลยกาแฟต้องกว่าสุดเลยเนี่ยมาตัวปะสั่นต้องกว่าสาอยู่ไล่อยู่พี่แล้วสะบวยโดลีอ่ะสาอยู่ตะเยอะกูยีเด้กาแฟตะขวดสุดพี่ยีพี่นายามาตั๋วกัดหาถ้าเจ๋มมันไซส์เนี่ยตึกน้ําเลยตุ๊ๆๆตุ๊กะเหมียวรอดีดีเหมียวเนี่ยตัวเซ็งน
ไอ้เจมาเมตุตุงเงินเจียมเบียวเลยไม่น้ำเลยอุกนาสาวเลยไอ้เจมาเมตุรู้พี่น้ำมันน่าดูดียาวกว่ายาวละยาวละไปตุเล่รู้ไปตุเดียวได้ถ่ายดาวละแต่ไปตัวสบายรู้เบียวเลยกาแฟนักขวดรู้เบียวเลยไอ้เจมาเมตุสบายรู้ว่านักขวดสาลาอยู่ด้วยแต่ไปลาชาหรอกนักขวดไปชาไอ้เจมาสบายรู้ว่าสายเลี้ยงยี่ไรเดียกาแฟตะขวดสูบีนายามากะไรฮะไอ้รถดีไซน์เสียทายมีนัดจีด ต้องว่ามาแล้วเนี่ยนักขวบเวลาเลยว่ามันนักขวบมาแล้วเนี่ยนักขวบเวลาเลยภาษาโน้กงอยู่ด้วยเลยพี่เห็นกาแฟตะขวดตะขวดสูบีนายามาเชียร์มาด้วยเลยเอ้ยไอ้เจ้ามาเอาเสียตัวไทยนี่เด็กเจ้ามาไปลูกเดียวกับขันนวลนวลขัดเส้นเนี่ยเด็กปงสันแต่ยาวเด็กขันนวลนวลลูกเดียวกับยาวละยาวนะพี่เด็กกำมาตัวน้ำมีอะไรเด็กกาแฟตะขวดหรืออะไรไอ้เจ้ามาไปสบายด้วยตู้กาแฟตะขวดตัวเช้า ตัวเช่ารถดีลูกจี้อะไรขนนวลนี่เว้ยแต่เมื่อตัวไอ้เจ้ามันกาแฟเต้าเลยเว้ยสมมติว่าตัวเช่าภาษาเด็กพี่ห้ามอยู่ไม่อยู่เว้ยเนี่ยตัวไอ้เสียดาบกาแฟเต้าบีปีละปีก็สมมติว่าเจ้าสุดเนี่ยน้องตัวพี่ทบเอาไอ้เจ้ามันสมมติว่าบาลูกเลยส่วนไอ้นายยามมากาแฟตะขวดตะขวดสุดเลยยีทาร์เลยสายว่ากูตะยั่วกูเชื่อบีทำไมเราเนี่ยเทเลยฮ่าไอ้เจ้ามันดีไซน์เสียดูว่าเบาด้วยตัวจะเงี้ยเจ้ามีฮ่าเมนู ทีมยูดาริอาอ๋อเสียกาวไลล่ะไอ้เจ้ามาตัวเงี้ยเจ้าเปลี่ยนงารัวอะไรทีมยูมาซาเสียซาเต้าสายไลน์อเมริกันงารุตุมีอัตวัดตะคุดคุปูมาเกะระกวนงารุเอลูตะคุดคุปูมาเกะระเจ้างารุต้องว่ามารอดงารุนักขวดเต้าเด็ดตะขวดกูนายามากระทาบีรอไอ้สายว่าเจ้าเสียดาริเอาลาเต้าเองงารุตู่ดขาเรลูบีดาพี่ระกวนฮ่ามอมยันไลเดสิกเดมีตาดิยา แต่เจ้าเนี่ยดิวินิสมิวดูมิวทารีอาคอฟฟี่อลูปีเลยซาเซียอลูปีเลยแต่เมื่อการุดลูกได้เดียบเบดูเบว่าเบดูยายายาตัวเรดูตัวว่ามียาวยังการุกูพยายามจีบีมาที่นี่ชุดนี้กูมองว่ามีดาเดียท่าเด็ดสิกะอ๋อเสียไปอาหามีการุไม่ได้ยาลูกนี่เรื่องใช่ไหมเอลียารุโอเวอรีรัว มีดาเดียเนี่ยตั้งเชื่อแล้วเจ้ามีดาเดียท่าเร่เอริเอลียารูโอเวอรีรูพี่อาช่วยเลยตอนนี้นี่โลกอีมาไปดูเดียบเจ็บเจ็บเต้นเตียมาเจ็บสิเนี่ยไม่สวยนักบวชโดนเนี่ยตัวปะ
เมตตาเดียร์เนี่ยตัวบ้าตัวเต็มยามยามเส้นใจเต้นตัวพยาธิเก่งก็ปูวิเส้นใจไปไหมสุราบุทีนี้นกวัดดอกก็สกับโยเรอาหากตัวเป็นเต็มเส้นใจรอตัวเย่ตั้มยูลงพยาศีอะไรเดียทีนี้โลกอะไรมาพยาธิมีก็พยาธิมีโลกยามีอะไรมีโลกเย่ทุกพยาธิก็เลยตัวพยาธิตัวโลกบีเมียกูแล้วมันนิบูสุราอาปีเย นี่กงชดูเลยจิสุขวัญอยู่เลยดมาบริดาลูกพี่อาเขตายวีกาวจีปีบาสีก็เบลสิโอเจอจอนยาเซียก็รอนับพันยามาสนอจีนี่ลีนัยคุยมาจูบพี่เลยวีทุกสมัยเชื่อปารีนับพันจันรุสันนักคุ้มยาพี่อาเขตเยสซีเย็นเจนสันนักคุ้มยากูจูรุเซนยังคงอายุลีลามาเชื่อปารีจิสุขวัญอยู่ดอตัวลูกพี่อาเขตกาวจีปีบาสีสุดดาวกาวจีขันยูจับบาสุขมีรอพี่อาเขตเมตตาโรตารอจิสุขเรตอพี่อาเขตเจสุโร เราเคยเอาดีใจทุกการเชื่อดีการละลำพี่ปุ๊บสาวเนี่ยตั้งเช่นเราเป็นเราพี่เองเกี่ยวกับสาวมาเจนลำพี่เจนอุดีจิสุขวัญอยู่ในธรรมปริตาอาลูปอดุตะลักเอาทีนี้มุนีเจ้าเดมุนีเชียอาลูเมงลานิฟาเลเจ้าดอตุอาลูปงนวันซาดอตุรีเยจัชชีเดมิดานซูมิอันเอร์กว่าเมื่อมาปีเดบิลงปีนั้นได้สัลลีกุลงาจิสุนีเดตุมิอาปีบ้านอันยันที่ดีการจิสุดอตุมิอันเอร์กว่ามิดานซูที่ดีปอดุยันนี้มาสาวีมะกูมะข้านายเนี่ยกาวจีพี่พี่รู้ดีเดนุอาลูปอดุกาลาเซ
Jesus de Mare, Jesus Kwan, you do Alongo, Piatheta, you Kaunji Bibazi, Yangza Chenshi Bazi, God bless you all. Jenna.